형, 형 잠깐만 나와봐, 어? 달밤에 왜? 오랜만에 입맞추게. 한국 콜? 난 패닉 노래 질리지도 않냐. 있지. 난 형이랑 나 보면 패닉 생각나. 형이 스마트한 이적. 나는 자유분방한 김진표. 이적 없는 패닉 없고, 세종 없는 세찬 없고, 세찬 없는 세종 없고. 응? 아 형. 난 그저 멍을 뿐이었지. 난 그저 멍을 뿐이었지. 난 왜 이리 바본지. 어리석은지. 아빠처럼 싱어송라이터 되기. 내 옆 싱어송라이터랑 결혼하기. 하나, 둘, 셋! 우리 삼총사, 영혼하자. 나 못생긴 게 나왔잖아. 아, 나 못생긴 게 나왔잖아. 이 이야기는 맨 일러기는 언제부터 기다렸는지 알 수도 없는 발만 동동 구르고 있는 그대 봤을 때 나는 아무 말도 못하고 그댈 안고서 그냥 눈물만 흘러 자꾸 눈물이 흘러 이대로 영원히 있을 수만 있다면 오 그대여 그대여서 고마워요 그대여서 고마워요 2분만 흘러 전기와jest 아멘